มันมีดชน กะว่าเฮาใช้เวลาจักนาทีในพาน ประมาณ 4 ถึง 5 นาทีพู้นแหละ จนกว่าแม่เพิ่นสิมิด เฮาจั่งลงมือขุด มันสิอยู่ไสล่ะฮังมันกะว่า สิอยู่มุมนี่แหละ นี่ นี่ดิ ห้วย แม่มันมาแล้ว โอ้ ฮังใหญ่เด้อ ใหญ่บ่ ถ้าเบิ่ง สบายดีเอฟซีทุกคน ต้อนรับเข้าสู่ช่องพันจิตคนหากิน มื้อนี้ก็นายพรานก็สิออกลาดเช้าเนาะ ฝนตกเบิดคืน คืนนี่ก็ได้ บ่ได้ไปไต่ตา เมื่อวานนี่ก็ตก โอ้ย ยังว่าฝนนี่ก็ตกแท้ตกว่าได้ช่วงนี้ทุกคนเอ้ย ไปนำบักเวอ บักทอกกะบ่ทันทุกคน ฝนตกก่อนเมื่อวานนี่ ถ้าว่าฝนบ่ตกนี่กะคือสิมีโชคมีหมานอยู่ดอกเมื่อวานนี่เนาะ เพราะว่าบักเวอบัก 100 โลที่ว่าอันพรานเผิงเพิ่นทับหั่น มันกะสาหัสพอสมควรเนาะเมื่อวานนี่ น่าเสียดายเด้ ฝนตกหลางเฮาเลยนำบ่ทัน น้องหมาเฮานี่กะมีแต่น้องหมาฝึกใหม่ มันกะนำบ่ทันทุกคน มันบ่เคยเฮ็ดหั่นแหละ ของอันน้องหมาอันพวกนายพรานนี่บ่ได้มาเนาะ มีแต่น้องหมาอันพรานป่ามา มันก็เลยพลาดไป น่าเสียดายอีหลียังวะ มื้อนี้ออกลาดเช้า มื้อนี้ก็ออกสวยแหน่หั่นแหละ เพราะว่ามื้อเช้านี่ฝนตก ตกเอาแท้ว่าฝนนี่ก็ได้ ไปเบิ่งไปชมนำกันเนาะ ว่าอันเฮาสิโชคสิหมานอีหยัง เออ เสร็จสวยเลย พู้นแหละ คอยเลาะไปนี่แหละ ตามจ่ายดอน เทื่อว่าอันพ่อบักเวอที่ว่ามันบาดเจ็บนี่ก็มีเนาะ เพราะว่าซ่านายพรานเบิ่งนี่ก็ขาหน้านี่หักเนาะ เบิ่งแต่สภาพฮอยร่องรอยมันนี่ก็ได้ พรานเผิงเพิ่นทับ 2 บาทเด้ ซ้ำ ปานนั้นก็ยังบ่อยู่ เพิ่นก็บ่เคย คือว่าหั่นแหละ เป็นนายพรานใหม่เนาะ ในชีวิตเพิ่นก็หัวกะหมานสองโต พรานป่าก็ไปเลยแต่เช้าพู้น บ่ทันได้มา พรานป่าไปแต่คืนนี้พู้นแหละ แม่นแหละ ออกไปแต่คืนนี้ นายพรานก็นอนบ่ตื่นนะคืนนี้ หลับไหล พรานป่าลักไปคืนนี้ ยังบ่ทันได้เห็นสอดมาเด้ เช้ามื้อนี้กะสิแดดแหน่จักหน่อยเนาะ แดดแหน่นี่คู่มื้อหั่นแหละ แต่ว่าพออันมอสิเที่ยงมาแล้วกะมีแต่ฝนในบาดนี่เนาะ แล้วกะกับยามกลางคืนฝนตกช่วงนี้เนาะ กับมอสิเที่ยง แดดคือตอนเช้าหั่นแหละ แป๊บเดียวแดด จักหน่อยตกมาอีกแล้ว ฝนนี่ก็ได้ ออกมาแต่เช้า หาฮอยสัตว์ฮอยหนึ่งก็บ่มีทุกคนเลย โอ้ ช่วงนี้หากินลำบากคัก ยากนำสภาพอากาศนี่แหละทุกคนเลย เฮามาช่วงยามฝนนี่ มาหน่อยหนึ่ง ออกมาหน่อยหนึ่งก็มีแต่ฝนตก มันเลยหากินลำบากนะ หากระฮอกตัวหนึ่งก็ยังบ่เห็นได๋ พอแต่เช้าก็ทับนำบ่ทัน คิดว่าสิพอได้ลาบได้ป่นก็บ่ได้ซ้ำทุกคนเลย เลาะไปจังซี่แหละทุกคนเลย ถือว่าพ้อร่องรอยที่ว่าหมูโตพรานเคนเพิ่นทับหั่นเนาะ มันบาดเจ็บนะ เลาะไปเบิ่งอีก สิลงเลาะดักตามจ่ายเบิ่งนะ เทื่อว่ามันลองจ่ายนี่ก็มีทุกคน ปกติแล้วมันสิลองจ่ายนี่แหละทุกคนเอ้ย ทางมันเลาะจ่ายมาจังซั่นเนาะ นายพรานก็สินั่งดักอยู่นี่แหละ ฟังรหัสมันนะ อิ่มซิมเลยทุกคนเลย นายพรานนั่งดักนี่กะอยากเข้าชั่วโมง 2 ชั่วโมงเลย บ่ยินรหัสอิหยังเนาะ มีแต่ว่าสิลองย้ายที่อีกเนาะ เลาะไปอีกจักหน่อยนะ มันบ่เข้าเนาะ มันบ่มา น่าสิหากินตามดงเนาะช่วงนี้ หาฮอยพรานก็บ่มีเด้ ฝนตกหรือจั่งใดนี่แหละ ฝนตกแล้วมันบ่ออกหากินนะ สงสัยมันนอนอยู่มุ้งมัน บักเวอร์ก็ได้ เสร็จสวยแล้วทุกคนเอ้ย คือสิบ่พ้อหยังแล้วมื้อนี้ มีแต่ว่าสิงูขึ้นทับทุกคนเอ้ย บางทีก็สิกลับบ้านนะมื้อนี้ เฮาอยู่มานี่ก็ 2-3 คืนแล้วได้ แต่ก็ยังบ่หมานเนาะ เออ น่าสิหมานวานนี่นะ น่าอีหลีหยังวะ พรานเผิ้งนอนบ่หลับเบิดคืน คืนนี้เพิ่นว่า ภาพมันติดตา บักถอกใหญ่ ทับจนดิ้นตายขวดๆ เลย แต่ว่าฝนบ่เฮ็ดเส้นนี่ก็คือสิทันอยู่ดอก ทีมงานเฮาเมื่อวานนี่ก็นำ อ่ะ บ่เป็นหยัง มื้อนี้กลับบ้านไปก่อน กลับเมือตั้งหลักใหม่เนาะ มาเที่ยวนี้ก็โชคบ่ให้แล้วแหละ แต่ว่ามันสิหมาน มันหมานแหละทุกคนเอ้ย หมานแต่วานนี่พุ้น คันว่ามันสิหมาน เอา บาดนี่มาฮอดห้างฮอดเถียงเลย ฮ่า มีแต่ว่าสิเก็บเครื่องเก็บของแหละ กลับบ้านเฮา ตั้งหลักใหม่ บ่ไหวเลย อยู่ก็อยู่ไปพอส่ำนี้แหละ มันบ่โชคบ่หมานทุกคนเอ้ย มีแต่ว่าเก็บเครื่องเก็บของแล้ว เฮาสิคืนบ้านเฮาบาดนี้ มาการ มื้อสิเมือพันมาอันนี้เด้นี่ ขึ้นมาเองได้นี่ทุกคน มาการนี่ก็ได้ ขึ้นมาจั่งใด เฮาเมือแล้วจั่งมาหมอนี่ โอ้ย สิพาตัวเมือคืนอีกแล้วนี่ ทีแรกว่าสิกลับบ้านนะทุกคนเอ้ย กำลังสิเกียมเครื่องเกียมของ ทีมงานเฮามาอีกแล้ว พรานทองแท้แล้วก็พรานมอง แม่ทัพกุ้งมาเนาะ กะมื้อนี้กะคือสิยกเลิกเนาะ ว่าสิเมือบ้านก็ได้ มีแต่ว่าไว้ถ้าเมือพร้อมกันมื้ออื่นพุ้นแหละ อยู่ก่อนฟังเบิ่ง เทื่อว่าโชคว่าหมานทุกคนเอ้ย เฮ้ย พุ้นเด้ แม่ทัพกุ้งก็ได้ เมื่อยแฮง ย่างจนขาล้าไป ข้อยคิดว่าพวกเจ้าสิบ่มาได้ เกียมเครื่องเกียมของเมือกับพรานเผิ้ง มาแบบบ่ตั้งใจนะนี่ หมู่ชวนนะครับ ว่ามาก็เด้อว่ามาก่อน มาคืนเดียวหมู่ว่า ใส่เวลาบ่เฮิงก็เด้อว่าขึ้นมาเลย แล้วเบิดเลยติ หว่านปุ๋ยหว่านหญ้าก็ได้ ยังน้อยหนึ่ง หว่านคืนนี่ บ้านนี่นะ ตอนแรกสามถัง พอดีมื้อแลง ตอนแลงฝนนำ จะเบิ่งเป็นบ่คืน ก็ดีแต่ว่าให้น้ำลาดไปมันจั่งทั่ว ใครติกะย่านมันบ่ไหลไปเลย จักหลายอยู่ เออ เห็นบ่ โอ้ย ลำบากนำฝนฟ้านี่แหละมาก็ได้ จักหลาย อ่ะ นี่ตอนนี้ก็ฝนตกลงมาอีกแล้ว เดี๋ยวว่าสิค่ำๆ นี่ว่าสิไปเอาต่อคุมกับพรานเผิ้งได้ แต่ว่าฝนบ่ตกเนาะ เกือบเด้อฮะ กำลังเกียมเครื่องเกียมของว่าสิเมือบ้าน พอดีทีมงานมาก่อนนะ อ่ะ มื้ออื่นพุ้นแหละทุกคนจั่งสิได้กลับเนาะ ตะเว็นนี่ก็เริ่มค่อยค่ำแล้วบัดนี้ พรานเผิ้งลาวก็เกียมอุปกรณ์ของลาวหั่นแหละ นี่เด้ เป่งเอาน้ำมันรถ น้ำมันเบนซิน เพิ่นสิไปล้มอัน เอาน้ำมันนี่แหละไปล้มต่อคุมเพิ่นว่า นายพรานก็บ่เคยเอาจักเทื่อแหละ เพิ่นว่าเพิ่นเคยเอา พอเนาะ แล้วแต่เจ้าได้ ไปเลย เฮ็ดจั่งใดแหละ ไปแล้วก็ได้ ได้ก็เทลงฮูมันแล้วก็ ดินอัดไว้โลดแหล้ว เฮาก็รอถ้าแม่มันสลบแล้วเฮาจั่งขุดเอาบัดนี้ โอ้ มันถืกอ้ายอันนี้สลบบ่ต่อ แม่ ไปบัดนี้ ปานใด มันสิอันนั้นได้ พอดีมันค่ำมันเข้าฮูแล้วครับ พอดีเอามันเลย หวังว่าสิพอเนาะ บ่พอแล่น บ่แล่นนำเจ้าเด้อ ไป บาดนี้ มุ่งหน้าไปดอนเถียงพรานป่าพู้นแหละทุกคน เพราะว่ารังต่อหลุมมันอยู่ใกล้ๆกับเถียงเพิ่นนะ เรื่องเผิ้งเรื่องต่อนี่กะยกให้พรานเผิ้งหั่นแหละ เพราะว่างานเพิ่นถนัดเนาะ โอ้ เถียงพรานป่า ยังเหลือแต่เถียงเนาะ เพราะว่าเพิ่นได้เมือบ้านแล้วมื้อเช้านี้ ถอยตั้งหลักก่อนเพิ่นว่า บ่โชคบ่หมานคือกันนั่นแหละ เพิ่นก็ได้ เมือก่อนแหละ ตอนแต่เช้าพุ้น ตอนนี้เฮาก็มาฮอดหลุมต่อเลยเนาะ เฮ้ย มันก็บ่ทันได้ค่ำปานใดทุกคนเอ้ย แม่มันยังบินเพ่นพ่านอยู่เด้แถวนี้ เฮาก็สิถ่าให้มันมืดเนาะ จั่งให้พรานเผิ้งลงมือ เพราะว่าแม่งานมันนี่บ่ทันได้เข้าทุกคน ยังเลาะแถวบริเวณริมปากฮังมันอยู่เนาะ พุ้นเด้ ยังบินมา นั่นเด้ เฮ็ดหยังบ่ได้ทุกคนเอ้ย มีแต่ว่าเฮารอเวลาแหละ แม่มันเข้าบ่ทันเบิดเนาะ สิค่ำๆ เฮาจั่งสิให้พรานเผิ้งลงมือ มันบ่มีแนวอยู่แนวกินแล้วก็เอาไปแหละทุกคนเอ้ย ประกอบกับทีมงานเฮามาเนาะ แล้วก็เฮาสิเอาไปสู่ทีมงานเฮากินหั่นแหละ ทีมงานเฮาก็เพิ่งขึ้นมาวันแรกก็บ่ทันได้มาอิหยัง พอดีเอาไปสู่กันกิน จักสิได้หรือบ่ได้แหละ เพราะว่านายพรานก็บ่เคยเอาจักเทื่อได้ประเภทนี้ มีแต่ว่าพรานเผิ้งเพิ่นนั่นแหละ เพิ่นเคยเอา เพิ่นว่า เรื่องต่อเรื่องแตนนี่นายพรานบ่ยุ่งดอก มีแต่พรานเผิ้งหั่นแหละ โอ้ย คันใส่เข็มหนึ่งสองเข็มนี่ก็ห่วย ส่ำได้ลาบก้อนโตแล้วทุกคนเอ้ย ฮะ มีแต่รอมันค่ำบัดนี้ อ่ะ บาดนี้ ถือว่ามันก็ค่ำพอสมควรแหละเนาะ แม่มันนี่ก็เริ่มเข้าเบิดแล้วแหละทุกคนเอ้ย นี่เด้ มีก็บ่หลายแม่ มันสิเป็นควาย ประเภทต่อคุ้มนี่เนาะ จะได้พร้อมแล้วบ่ พร้อมแล้ว เออ พร้อมสิรับลาบก้อนโตบ่ รับก็รับนำกันแล้ว โอ้ย บ่เอานำเลย แม่มันอยู่เทิงก็มีอยู่แม่หนึ่ง ให้มันเข้ากันติ มือปัดลงบ่ โอ้ คือปัดแม่เผิ้งเด้เนาะ เออ ถืกเข็มหนึ่งก็พอแฮงเลยเด้อ ให้มันเข้าก่อน ไต่ลงลูก ไต่ลง ไต่ลง มันมีชน เอา อุดไว้บัดนี้ ผู้ ฟังเสียงแม่เพิ่น ผู้ เบิ่งเด้อ มันสิออกเด้อ ออกทางใด โอ้ย เทื่อมีแปลว เอามันแน่ได้ เรียบร้อย มัน กะว่าเฮาใช้เวลาจักนาทีในพราน ประมาณ 4 ถึง 5 นาทีพู้นแหละ จนกว่าแม่เพิ่นสิมิด เฮาจั่งลงมือขุด นี่ เห็นบ่ นี่ก็เริ่มมิดแล้วเด้ เอาเบิ่ง เคาะเบิ่งให้มันตื่น เคาะพี้นะ เคาะทาง มันสิอยู่ไสล่ะ ฮังมันเก่าอะ สิอยู่มุมนี่แหละ นี่ นี่ดิ มิดเลยเด้ มันสิพอคาวหยัง เต็มถึงน้ำมันเนาะ แต่ว่าสิฮังใหญ่หรือน้อยก็บ่ฮู้ ห่วย แม่มันมาแล้ว ตื่นเด้อเว้ย มิดเลยเด้ จักหน่อย จะลงมือขุด เอามันชัวร์ก่อนแล้ว จักหน่อยก็แล่นปะไฟปะมันได้ ห่วย ขีดกับไฟใส่บ่ได้บ่ ได้ ระเบิดเลย เลยนะ เอาบ่ เอาลองบ่ โอ้ย บ่เฮ็ดเด้อ ให้เบิ่ง นี่ เฮ็ดแล้วเว้ย นี่หั่งอยู่ตื้อๆ หนึ่ง มา อย่าฟ้าวเฮ็ดมานะ นี่มันแข็งเบิดเลย เอามาโลดได้ เพราะมันแข็งนี่ เออ มันสิคืนได้ บ่พอข้าวมันคืนเด้ ใช่ นั่นดิ มันตายเบิดแล้วบ่ นั่นดิฮะ เอาไฟมาขีดใส่เบิ่ง นี่ อันนี้ทุกคน เพิ่นสลบเลย เริ่มสลบแล้ว เห็นแต่ตัวบึ้งออกมานี่ โอ้ บึ้งก็อยู่นำกัน เออ เอา บัดนี้สิให้พรานเคนขุดเลยบัดนี้ อันนี้ หั่งมันก็แนมเห็นเลยทุกคน เฮาให้พรานเผิงขุดเลย ขาแน่บ่ได้เด้ อย่ามันผืนเนาะ ขวออกให้มันเห็นหั่งใหญ่ๆ โลดในพราน โอ้ หั่งใหญ่เด้อ ใหญ่บ่ ถ้าเบิ่ง เอาปากมันออกกว้างเนาะ มันจะเอาถ่านออกง่าย ถ่านบ่ได้ชื่อ ระวังได้ ไล่ในก้นมันได้ เห็นถ่านได้ สอง อ๋อ โถ่ โอ้ย เริ่มสลบเบิดแล้วแม่มันก็ได้ เอา ขุดเอา ขุดเอา นี่ดิ เอา จักถ่านดิ เอาออกกว้าง กลัวนี่บ่ได้บ่เฮ้ย โอ้ ได้ ล้มได้นี่ ดิ ปาดโถ่ สอง สาม ทั้งถ่านเนาะ นี่ ขอออก ขอออก โอ้ ห่าง โอ้ บ่อยากเต็มปานใดเนาะ โอ้ ไป ไว้เท่านี้เลย นี่ ทุกคน มันซ้ำนี่ก็สมควรเลย ลูกเพิ่นนี่เด้อ เก็บออกก่อน นี่ เบิ่งตีแม่มันนี่ สลบเบิดทุกคนเอ้ย บ่แล้วคืนได้พรานเผิงเพิ่นว่า บ่พอ 10 นาที เป็นสาว นี่ นี่ อูอักลากแม่นเบิดแม่เพิ่น ได้เริ่มคืนแล้วบ่เด้อ พอเห็นแม่มันบินออก โอ้ย พี่ นี่ ทุกคนเอ้ย ก็สิประมาณนี้เนาะ ต่อรังนี่ ก็บ่เต็ม ถือว่าบ่เต็มเลยนี่ กระโบกกระเบกไปเบิดนี่ ก็ซ้ำนี่ก็คือสิพออยู่พอกินแหละ เพราะว่ารังต่อคุมนี่ลูกมันสิใหญ่เด้ทุกคน ลูกใหญ่ ได้เป็นถ้วยผู้ใดเห็นว่าถ้วยมันใหญ่ มีแต่ตัวนางมัน แต่ขายเป็นโลนี่ก็แพงพอสมควรอยู่นี่ ไป บัดนี้พรานเผิง เอาเข้ากระสอบเฮา ใส่สอบเนาะ กิ้งเอาเลยก็ได้นะ เออ ต้องใส่ เอาเนาะ สมุน เออ พอได้มาหา ให้ทีมงานเฮาจัดการบัดนะ พอได้ นี่มันเฮาก็ออก พอได้กินแลง ใส่กระเป๋าเฮา จับเบิ่งจับ เออ โอ้ หนักเป็นโล โลกว่าได้ โอ้ย ลูกมันก็หลายได้ รวมทั้งห้าง ไป บ้าน นี่ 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 ผ่านไปบ่พอเท่าใดทุกคนเอ้ย ติ้งเลยได้ฮะ เริ่มติ้งเลยได้ หลังจากนิ่งมันติ้งเลย เออ นี่ บ่เฮิงนี่ขึ้นได้ นั่นดิ มันสิขึ้นนะ ไป บัดนี้ไป ก่อนแม่มันสิขึ้นไป ไป เออ ตัวน้อยได้ลาบก่อนโตคือว่าเด้ เอาแล้วใกล้มากมื้ออื่น โอ้ย จังได๋ล่ะ ได้อยู่บ่ของกินแลงฮะ เดี๋ยวเอานำกัน ได้ตัวหนึ่ง ใส่กระฮอกบ่ หาบ่เห็น ในกระฮอก เออ พอดีแหละ ได้อยู่ได้กิน นี่เด้ พาพรานเผิงไปเอาอันนี้ เอาหยัง เอาฮังต่อหลุม โอ้ ฮังต่อคุม พอได้กินแลง หึ ใหญ่บ่ ใหญ่ กะใหญ่พอสมควรอยู่ โอ้ ไปไป มากินข้าวแลง จังได๋ก็บ่เห็นตัวหนึ่ง โอ้ ยิ่งเลยนี่ เออ ไปทางนั้นมันค่ำเลย ไป ไป ไปไป พรานมองเพิ่นก็มาแต่ละแลงเนาะ เพิ่นถืออีลมเพิ่นไป เพิ่นได้ของเล่นใหม่ เพิ่นก็มานกระฮอกตัวหนึ่งเด้อทุกคนเอ้ย ไป เมือหาเฮ็ดอยู่เฮ็ดกินพู้นแหละ อยู่เถียงนาน้อยเฮา ข้าวสุกแล้วไป สุกแล้ว แล้วก็ลุยเลยได้ ไป โอ้ย คือถอดมีด โอ้ย สิสับเพิ่น มีแต่บ่อยู่ ใส่ได้แม่ทัพกุ้งไปใส่ มาเฮ็ดอยู่เฮ็ดกิน เฮ็ดหยัง เนี่ย บักนี่แหละ บักโตมันเฮ็ดเจ้า เออ บักได้ลาบก่อนโตนี่แหละ โอ้ ได้หลายเติบเลย ฮะ มาฮอดห้างฮอดเที่ยงแล้วทุกคนเอ้ย ให้ทีมงานเฮาเฮ็ดเนาะบัดนี้ โอ้ แต่เคยพอโลก มื้อนี้ก็คือสิไคแน่แหละอาหารเฮา เพราะว่าพันหม่องก็ได้กระหอกมาแน่ ฮะ จั่งใดก็เป็นต่อเลย แห้งเติบบ่วะนี่เว้ย โอ้ แห้งเด้ โอ้ แห้งเนาะอยู่นี่เนาะ โอ้ จนบ่ค่อยนำห้อยบักถอกบ่ได้นะ บ้านเฮาก็ตกแห้งเนาะ เออ คืนนี้แห้งเติบคืนนี้ ไฟจูไฟหนึ่ง เอาทั้งป้าย เออ เฮียดาเว้ย เจ้าแค่หลายทางเนาะ โอ้ มันเฮ็ดเจ้าวังหันหัน จะเป็นไข้บ่ในพระ นี่ดิ โอ้ย จนไข้ จนได้กินยาพารากับยาแก้ปวด เอ้า โอ้ยเว้ย เจ้าได้แก้แค้นกันสมใจเลยนะบัดนี้ อ๋อ เออ คักแล้วเว้ย ตัวลุมนี่แหละ ตัวมันจัดการก่อย อ๋อ ตัวใหญ่ดีเนาะลูกมันนี่ โอ้ นี่ทุกคน พอดีเครื่องหมอ โอ้ อันซ่อนนี่ อ่ะ มานี่ มอบหน้าที่ให้แม่ทัพกุ้งเพิ่นเนาะ ปรุง เพิ่นสิขัวหรือสิแกงแหละก็แล้วแต่เพิ่น เช็ดใหญ่แม่ทัพ ขัวเลยเด้อ ขัวเลยเนาะ เอาตัวมันง่ายๆโลด กระหอกเข้าเด้ ลาบ กระหอกกระลาบ ใช้กระหอกอยู่เด้ เดี๋ยวสิเผา ใช้จำประมาณตีก่อน ทีมงานเฮากะเฮ็ดอยู่ครัวกินเป็นกรุ๊บๆอยู่ ใส่จำหนึ่งแล้วกะย่ำนะเฮากะทิ พันทองแท้แล้วก็ลาบกระหอกเนาะ ใส่บ่ โอ้ย มันไหม้ ทาแนวนี้ฮะ นี่ ส่วนแม่ทัพกุ้งแล้วก็ขัวลูกต่อ เอาน้ำมาใส่ ป๊าดโธ่ คักปานหยังเว้ย ถ้าเฮ็ดแนวนี้นี่ จั่งใด เออ อย่าคนมัน บ่ เพิ่นบ่ได้ใส่น้ำ บ่ ใส่หน่อยหนึ่ง เอามา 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 ส่วนนายพรานเองนี่ก็สิไปหาเก็บผักเก็บหญ้าหั่นแหละ ทั้งเถียงอันพ่อใหญ่น้ำมันยางพู้นแหละเนาะ เก็บผักกอกผักหูเสือมากินกับลาบกระหอก นี่ ผักหมี่สีซ้อมเฮาก็ได้ มีทั้งโหระพา มีทั้งแมงลักเนาะ ผักแพวนี่ก็มี ถ้าพ่อเราปลูกไว้เด้ แล้วก็เมือก่อนนะเนาะ เมือวังซอกสวรรค์นี่ พ่อใหญ่เถียงน้ำมันยางก็ได้ นะ ผักกอก ส้มไปรวยได้กินกับลาบกับก้อยทุกคน ไป บัดนี้ หุงหวาน โอ้ หมอหายอะ ผักเนาะ มา มานี่ทุกคน กินข้าวแลง นี่ อาหารการกินเฮากะ ถือว่าอาหารดีพอสมควรมื้อนี้ เฮ็ดแล้วพันหม้อ แฮงดีคัก ลาบกระฮอกแล้วก็ขั่วลูกต่อเนาะ ป่านนี้จังสิได้กินขั่วลูกต่อทุกคนเอ้ย ครั้งแรกของปีนะ ตามฤดูมัน เฮ็ดเบิ่ง นี่เด้อ บ้านเพิง ตัวหัวแม่ใหญ่แท้นี่ ผักหมี่สีซ้อมเฮาก็มีครบเนาะ ผักกอก ผักโหระพา เอา กิน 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 อ๋อ คือผู้หญิงเหรอเนาะ อันน้อยยังคิดลึก หงายร่างขึ้นมาวันแรก อัน แต่ละมื้อกินหยังพันหยัง ปิ้งปลา แกงหน่อไม้ โอ้ ลูกไม้เกิดหลายเนาะ ลูกไม้นี่เกิดหลาย ข้อยเบิ่ง ฮะ เริ่มหลาย แล้วก็ได้แกงกินหวานนี่แหละ หน่อไม้ไล่บ่ โอ้ แซ่บเลย เออ บ่ได้กิน หน่อไม้โจด หน่อไม้ไล่แล้วข้อยเอาหน่อย โอ้ หน่อไม้ไล่มันก็เกิดแล้ว เดี๋ยวแล้วบัด ทางเขาย่างมาเลย เฮ็ดหมกหน่อไม้ หมกใส่กระหอบ เออ กับหน่อไม้ไผ่บ้านเฮาหมกแซ่บ แม่น มันหน่อใหญ่ ลูกไม้ไล่หมกเบิก จูดๆ นี่จะแกง อ่ะ กินข้าวกินน้ำแล้วกะ นายพรานแต่ละคนกะกะเกียมไปหาแต่หูแต่ตาทุกคนเอ้ย พรานทองแท้นี่กะไปกับคู่หูเพิ่นนั่นแหละ แม่ทัพกุ้งเนาะ ส่วนว่านายพรานเองนี่กะสิพักผ่อนจัก 2-3 ชั่วโมงนี่แหละ จังสิไปนำหลังนะ เอ้า สำหรับคลิปนี้กะนายพรานสิปิดไว้ส่ำนี้เนาะ ไว้พ้อกันใหม่ในคลิปหน้า ก็คือคลิปออกไต่ตาทุกคน สำหรับคลิปนี้กะสบายดี